ప్రేస్ లార్డ్. ప్రపంచమంతా అంట అందంగా ఉన్నవారిని ఇష్టపడతారంట, కానీ దేవుడు అంట అందమైన మనసుని ఇష్టపడతారంట. ప్రపంచమంతా కొంచెం అందంగా తెల్లగా ఉన్నవారిని ఇష్టపడతారు. ఫస్ట్ మన కనుదృష్టి వాళ్ళ మీదకి వెళ్తుంది, కానీ దేవుడి కనుదృష్టి ఎవరి వైపు వెళ్తుందో తెలుసు. అందమైన మనసు ఎవరికైతే ఉంటుందో, శ్రమల్లో కూడా ఎవరైతే దేవుని వైపు చూస్తారో, శ్రమల్లో కూడా దేవుడితో వాదం పెట్టుకోకుండా, కష్టాల్లో కూడా యోగు వలె ఎవరైతే దేవుని స్తుతిస్తారో వారి వైపు దేవుని యొక్క కనుదృష్టి ఉంటుంది, వారి వైపు దేవుని మనసు ఉంటుంది. ప్రియ